อู้ พุ้น หม่องนี้ อู้ หลายจูมแฮงครับ หมานแล้วครับ บาดนี้ เอาครับ สามดอกครับ สี่ดอก แต่ว่าบ่ใหญ่ปานใดเนาะครับ เอ้ย พี่น้อง นี่ครับ ทั้งเห็ดละโงก ทั้งเห็ดเผาะ เก็บหยังไว้แล้ว เก็บออก มาฮอดนี่แม่มันเห็นเห็ดมันเฒ่า แนมไปบ่เห็นตึง ครับ ก็สวัสดีพี่น้องเบิดสู่ผู้สู่คนเนาะครับ ทักทายพี่น้องยามมื้อเช้าครับ ในเช้าวันที่ 31 พฤษภาคม 2567 ครับ มื้อนี้พาพี่น้องขึ้นมาภูมาป่าครับ พาพี่น้องมาหาเห็ดคือเก่าล่ะครับ มื้อนี้เนาะ ก็ขึ้นมากับทีมงานพ่อคือเก่าล่ะครับ มื้อนี้ ก็ไปลุ้นรับชมกันครับ ว่าสิพ้อเห็ดหยังแหน่เนาะครับเนาะ มื้อนี้ฝนตกก็เลยมาเลาะเบิ่งเห็ดครับ ไปรับชมนำกันครับ พ้อแล้วครับ ดอกแรกแหกหมาน แหกหมาน ละโงกขาว จูมหนึ่งก็ไป งามแฮง ไปครับ จูมที่สองครับ ของมื้อนี้ ออกมาบริเวณใกล้เคียงครับ งามเติบครับ งาม สองจูม ได้นี่แหละว่าไข่มันมื้อนี้ก็เบิดจูม ไปครับ ไข่ที่สองครับ โอ้ ไข่ที่สาม ได้สองจูมแล้วก็มาสามเนาะ ไปครับ เอาแล้วครับ จูมหนึ่งครับ ละโงก เอ้ย งามแฮง กำลังงามเลยครับ พ้ออีกแล้วครับ สองไข่งามๆเลย ไข่เห็ดละโงกเนาะครับ โงกขาว เอ้ย ใหญ่แฮง ว่ามันไข่เป็ด ไปครับ รอเบิ่งอีกครับ หนึ่งครับ สองไข่ข้างทางเลยครับ โอ้ งามแฮงครับพี่น้อง อุ้ย คักขนาด ใหญ่โพดโพ เอ้ย อ่ะ เร็วๆ บ่ได้เปิดเบิ่งมานะ เดี๋ยวเบิ่งมาบ่ ข้างทางเลยครับ หม่องนี้เนาะ งามแฮง ไปครับ รอเบิ่งอีก เข้ามาป่าใหม่เนาะครับ บรรยากาศกะฝนตกรินๆ นิดๆ ครับ ไปครับ รอเบิ่งครับ ป่านี่ครับ ไม้ใหม่เนาะ สามดอกครับ สี่ดอก แต่ว่าบ่ใหญ่ปานใดเนาะครับ เห็ดจิ๋ว กำลังออก เห็ดละโงกเหลืองครับ กำลังเห็นหน้าเนาะ ครับ ไปครับ พ้อแล้วครับ บาดนี้ ของแท้ครับ อู้ พุ้น หม่องนี้ อู้ หลายจูมแฮงครับ หมานแล้วครับ บาดนี้ เอาครับ เก็บครับ บาดนี้ อุ้ย แต่ดอกมุกๆ งามๆ กำลังจูบเลย ดอก อุ้ย มุกดีแฮงครับ สามสี่จุ่มนะครับ หม่องหั้นแฮงบานคักแฮง พี้ครับ ออกมาพี้ครับ ตากล้องมาก่อนเนาะครับ โอ้ย ครับ นี่ครับ ย่างมาตำเอาจ้าเลยครับ หม่องนี้ ครับ ดอกหนึ่งครับ สุดยอดครับ ไปครับ ไปเบิ่งอีกหม่องหนึ่งครับ มีแต่ดอกใหญ่ๆ ครับ โอ้ เสียดาย บานถิ่มครับ หักเลย บ่ ขามันหักเลยนี่ โอ้ ตีนมัน เอาถิ่มตัวนั้น เอาไปป่นครับ พี้ขาวตัวนี้ ขาว ตัวนี้เป็นขาวดินครับ ดีไว้ อู้ ผุแหละ บ่ได้ครับพี่น้อง ตัวนี้ แต่ว่าแข็งอยู่ครับ ดอกนี้ เอา เอ้ย เสียดายครับ นี่ครับพี่น้อง หมู่เดียวกันเบิดครับ อู้ย ถ้าแม่นมาย่างลงมานี่เนาะครับ บ่ได้มาลงมา ฝนแย่เยอะเยอะอยู่ อ่ะ เอาแต่ดอกมันไปก่อนไหม อ่ะ หักตีนมันออกนำแม่ เออ หักดินออกนำ มันยามเฮาปิ้งมันจั่งซี้นะ อุ้ย เหลือบกัด อ่ะ เอาเลย แต่ดอกงามๆ ครับ บาน อ่ะ ปน ตัวนี้หักเอานำเนี่ย เสียดายมัน อ่ะ ปนได้คือกัน ไปครับ ไป อาด พี่น้อง ขาวดินครับ คือมาโพดแท้ เบิ่งในดอกนะครับ ปื้ย สุดยอดเลยครับ ใหญ่แฮงครับผม ขาวดินเนาะ งามขนาดเลย เอาครับ เก็บแยกกันคนละหม่องครับ ครับ ดอกหนึ่ง ผึ้งแดงครับ เออ งามงาม นี่ครับ หมวกเหลืองก็ได้อยู่ครับ ไข่หนึ่งกับจุ่มหนึ่งครับ ปานนี้ครับ พอมันเนี่ยอยู่ครับ พออยู่เนาะ ไข่หนึ่งครับ ออกมาทางพี้เนาะ ปลาไฟใหม่คือเก่า เอ้ย ดอกนี่ โจโคผู้เดียวเลยครับ ดอกเดียวเนาะ อุ้ย ของแท้ครับ พอแล้วครับพี่น้อง เอ้ย ไข่เป็ด เห็นบ่ครับ เห็นบ่ พี้ พี้ ออกลงไปพุ้น ลงไปพุ้นเลยครับ เปิดให้เบิ่ง นี่ ดอกนี้ใหญ่แฮง โอ้ย คักคักคัก ผมว่าอยู่เดียวมาแต่พุ้นเนาะ พุ้น ลงไปพุ้นครับ เอาดอกนี้ก่อนครับ มือเก็บมันลงมาบ่ได้เนาะ ผมสิบีเอาเลยเนาะครับ เดี๋ยวจั่ง โอ้ย ใหญ่แฮงครับ อุ้ย ของแท้ ดอกหมกขนาดครับป้านี่ เข้ามาไม้ถัดไปเนาะครับเนาะ สุดยอดขนาดเลย เออ ปาดเลย เอ้ย จะเต็มกำมือ เบิ่งทีละครับ สามดอก ใหญ่แฮงอีหลีครับ ไปพุ้นครับ อันนี้น่าจะเป็นจุ่มหน่อยเนาะ เออ ปกไว้ก่อนตัวนี้ครับ เอาพี้ เดี๋ยวเขามาเห็นว่ามันไข่เป็ดเนาะ โอ้ย ใหญ่แฮง โอ้ เต็มกำมือนะครับ โอ้ ออกห้วยไปเลยครับ จ่ายไปเลยเนาะ ปึ๊บ เดี๋ยวเลยครับเด้อ นี่ครับ ออกมาทีเลย ไข่นี่ก่อนครับ โอ้ มีไข่น้องเพิ่น ตัวนี้เก่าเลยนะ ใหญ่ ใหญ่อยู่ ใหญ่อยู่ดอก เอาไว้มันสิพอกระเทินครับ มันสิเหลือดอกเดียวเนาะ นี่ครับ ไปครับ บ่เบิดครับ โอ้ ยังเห็นอีกอยู่ โอ้ ดอกใหญ่แฮง จุ่มใหญ่ขนาดพุ้น โอ้ โอ้ ขาด บ่เป็นหยัง มันเห็นบ่เบิดครับ พุ้นครับ ไข่หนึ่งเนาะ จุ่มหนึ่งกับไข่หนึ่งครับ หมู่นี่ถือว่าใหญ่เติบครับ ไปครับ รอเบิ่งอีกครับ มาฮอดนี่แม่มันเห็นเห็ดมันเฒ่านี่ แนมไปบ่เห็นตึงเฮ็ดตะโซอยู่ เฒ่าเบิดบ่ โอ้ย เฒ่าแห้งจน เฒ่าแห้งครับ เก็บใส่ถุงเอานี่ เก็บใส่ถุงไปปนครับ ก็สังกะปาดเอาตีนหม่องมันอันนี้มันออกก็ได้ดอก เออ เอาตีนมันแกงเนาะ เอาตีนมันออกเลย เอาใบมันก่อน ไปนี่ เออ ใบมันก่อน ปาดขาออกเลย เออ บ่ถิ่มเลย เอาไปแกงใส่เห็ดก่อนนะ อ่ะ แล้วแต่ โอ้ย โอ้ ดอกใหญ่ขนาดเลย ไปครับ นี่ดอกหนึ่งครับ อยู่ไกลแฮงเนาะครับ กับคนเก็บ ผมก็เลยเก็บเอาเลยครับ เห็ดละโงกหรอผมว่า เก็บเพิ่นอยู่คนละฝั่งครับ ผมก็เลยได้เก็บเอาเลยเนาะครับเนาะ นี่ครับ ดอกหนึ่ง โอ้ งามขนาดพี่น้อง ไปครับ รอเบิ่งอีกครับ ผมว่าอยู่ครับพี่น้อง ต้องบ่ออกดอกเดียวแน่นอนเนาะครับ นี่ครับ ดอกที่สองครับ แต่ว่ามือเก็บบ่อยู่นำเนาะ อ่ะ ผมก็สิอันนี้เอาเลยครับ แต่ว่าขาก็บ่ติดดินดอกครับ โอ้ งามคักพี่น้อง ไปครับ รอเบิ่งอีกครับ เทื่อมีอีกเนาะ โอ้ย พี่น้องเอ้ย มือเก็บอยู่ไกลแฮง ผมแฮงบ่มีมือเก็บเนาะ อ่ะ เก็บเอาจั่งซี้โลดครับ เนาะ ไปครับ ย่างมาพ้ออีกแล้วครับ อุ้ย ดอกนี่ใหญ่แฮง ไกลเด้อ คันนี้มันต้องยายอยู่จั่งซี้ อุ้ย เออ จั่งสิเก็บแบบนี้ ปาด ของแท้ ใหญ่กว่ากะต่า อ่ะ ไปปิ้งป่นไหม ตาหน่วยใหญ่แฮง ใหญ่แฮงอีหลี ส่ำกำปั้นแต่ เอาใส่ตัวนั้น ฮะ เอาอยู่บ่เพิ่นตัวนี้ เออ โอเค ได้อยู่เนาะ ได้อยู่ ครับ แม่นบ่ น่าสิแม่นเนาะครับพี่น้อง ไข่หนึ่งครับ เอาครับ เพิ่งอีตัน เออ ดอกใหญ่แฮงครับ งามแฮง โอ้ เออ โอ้ ดอกหนึ่งครับ ใหญ่แฮง เอ้ย พี่น้องนี่ครับ เห็ดเผาะพี่น้องครับ เบิ่งนี่ เบิ่งครับ เบิ่ง โอ้ย มีแต่หน่วยบักใหญ่แลมโบ้เลยครับ ปาด พูด เอ้ย พี่น้องนี่ครับ ทั้งเห็ดละโงก ทั้งเห็ดเผาะ พี่ครับ เนี่ย ฝนตกเมื่อคืนเนาะ มันแตกครับ โอ้ยครับ เบิ่งติล่ะพี่น้อง เห็นบ่ครับ เฮ้ย พูด ปาด นี่ครับ เอามาใส่ในเพิ่น ถุงมาใส่เนี่ย ยายมอดมานี่เคลียร์ขนาดแล้ว เบิ่งแน่ครับพี่ ขนาดว่าเก็บเอาตั้งแต่ นี่เนาะครับเนาะ โอ้ย กล้องฟ้าวนำเห็ดเผาะครับ ผมเลยเอาเห็ดละโงกแทนครับ เอ้ย พี่น้องนะครับ มือเดียวเนาะครับ อย่าว่ากันเด้อ เหลือลง เหลืออยู่ดอกหนึ่งครับ มาป่านนี้ก็ได้เนาะ เขาเคลียร์ขนาดครับ ดอกงามเติบครับ ละโงกขาวครับ เอา ไปหนึ่งครับ ป่านี่ ละโงกขาวครับ ไข่ที่สองครับ นี่ดิ ไข่หนึ่ง โอ้ สามไข่ เกือบบ่เห็นเด้อพี่น้อง กำลังขึ้นใหม่ๆ เนาะ ถ้าแนมบ่ดีก็บ่เห็นเลย ใหญ่แฮงไข่ ไข่ใหญ่เนาะ ไข่นี่ครับ งามแฮง ละโงกเนาะครับ สองไข่ สองไข่งามเลยครับ เอ้ย หน่วยใหญ่แฮง แดงครับ ดอกงามแฮง แดงครับ ดอกหนึ่ง อู้ สอง งามแฮงครับ ไข่นี่ สมาคูโพดแท้ โอ้ แปด สองไข่ สองไข่งามๆ เลย งามแฮงครับ โอ้ ละโงกขาว อุ้ย งามขนาด ปาด แต่ไข่ล้วนๆ เลยครับ เผิ้งเขาครับ เผิ้งเขา เผิ้งเขาน้อย พี่ดอกหนึ่งพี่ สามดอกครับ ครับ เห็ดผึ้งแดง แดงซี่เนาะครับเนาะ แดงซี่ อู้ กำลังเกิดใหม่ครับ เอานี่ดอกหนึ่ง เห็ดผึ้งเขากำครับตัวนี้ ไปครับ ผมก็สิได้เดินทางออกจากป่าแล้วเนาะครับ วันนี้ก็พาพี่น้องมารับชมผลงานของเฮามื้อนี้ครับ มื้อนี้ก็พอได้พอหมานอยู่เนาะครับ ก็พอได้แกงอยู่ครับ ก็ได้ทั้งเห็ดเผาะแล้วก็เห็ดดอกเนาะครับ นี่ครับพี่น้อง นี่ครับ เห็ดเผาะก็ได้อยู่หว่างโลนี่แหละครับ โลนิดๆ เนาะครับ แต่ว่าเห็ดดอกก็ถือว่าผ่านอยู่ครับ ไข่นี่มีแต่แบบใหญ่ๆ เลยเนาะครับเนาะ ละโงกขาวมันสิไข่ใหญ่กว่าเห็ดละโงกเหลืองครับ ทางลุ่มก็เป็นละโงกเบิดเลยเนาะครับเนาะ ผมเก็บมาหลายๆ ผมก็เลย มันจะเป็นเห็ดดอกครับ ทางเทิงครับ อันนี้ก็เป็นเห็ดเผาะครับ มีแต่ดอกบักใหญ่ๆ เลยครับ เบิ่ง นี่ครับ แต่ดอกใหญ่ๆ เนาะ อ่ะครับผม สำหรับคลิปนี้ก็สิได้ขอตัวลาพี่น้องไปก่อนเนาะครับเนาะ ฝากพี่น้องกดไลค์ กดซับสไครบ์ กดแชร์ กดติดตามให้นำเด้อครับเด้อ ไว้เจอกันคลิปหน้าครับ สำหรับคลิปนี้ก็ขอตัวลาพี่น้องไปก่อนครับ ไว้เจอกันคลิปหน้าครับ สวัสดีครับ